잠깐만 목 좀 풀어볼게. 너를 위한 노래. Baby I really wanna 절대 이런 건 못하는데 Go back 할게. 답은 간단하게 No thanks, no thanks. 정말 이건 처음 불러보는 노래. 널 본 순간 반했어 난. Singing out loud. 처음 불러보는 노래. 사실 노래 못해 그냥 랩을 할게 please. 끝까지 들어줘 마음이 더운 건 special song. 거절은 없어 just yes or yes 다짐했어. 복잡해 그냥 연습해본 대로만 해볼게. 초점이 어디에 있었더라도